بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين، وبعد. އެންމެހާ ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، އާދެ، މި މިސްކިތުގަ އަޅުގަނޑުމެން މި ގެންދާ ޙަދީޘްތައް، އެއީ ޢުމްދަތުލް އަޙްކާމްގެ ޙަދީޘްތައް. އިސްވެދިޔަ މަޖިލީހުގަ އަޅުގަނޑުމެން ވަނީ ކިތާބުއް ޠަހާރަތު ނުވަތަ ޠަހާރަތުގެ ފޮތުގަ ގެނެސްދީފައިވާ ހުރިހާ ޙަދީޘްތަކެއް ނިންމާލާފަ. ﷲ އަށް ޙަމްދު ހުރި، އެކަމުގެ ތައުފީޤް އެކަލާނގެ ދެއްވި ކަމަށްޓަކާ. ދެން އެއަށްފަހު އަޅުގަނޑުމެން މިރޭ މި ފަށައިގަންނަނީ ކިތާބުއް ޞަލާތު ނުވަތަ ނަމާދުގެ ފޮތް، ނަމާދާ ގުޅޭ ޙަދީޘްތައް ބަޔާންކުރައްވާފައިވާ ފޮތުގަ އެ ފޮތް މި ފަށައިގަންނަނީ. އާދެ، ނަމާދަކީ އަޅުގަނޑުމެންގެ ތެރެއިން މުސްލިމުން ކޮންމެ މީހަކުވެސް ކުރަން ޖެހޭ ނަމާދެއް. އަދި އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ ބަޔަކު ނަމާދުވެސް ކުރޭ. އެހެން ނަމަވެސް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްގަ އައިސްފައިވާ ގޮތަށް އެ ނަމާދު ކުރެވޭތޯ އަޅުގަނޑުމެން ސުވާލު ކުރަން ޖެހޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، "صلوا كما رأيتموني أصلي." ތިޔަބައިމީހުން ނަމާދު ކުރާށޭ، ތިޔަބައިމީހުންނަށް ތިމަންކަލޭގެފާނު ނަމާދު ކުރަނިކޮށް ދުށް ގޮތަށް ތިޔަބައިމީހުން ނަމާދު ކުރާށޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދު ކުރެއްވި ގޮތަށް އަޅުގަނޑު ކުރަން ޖެހޭނެ. އެހެންވީމަ މިކަމުގެ ޙުކުމްތައް، ނަމާދުގެ ޙުކުމްތައް ހޯދުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންނަމަވެސް މިރޭގަ އަޅުގަނޑު ބަލާލާނީ ބޮޑަށް މި ނަމާދުގެ އަހައްމިއްޔަތާ ބެހޭ ގޮތުން، ނަމާދަށް އިސްލާމް ދީން ދެއްވާފައިވާ އަހައްމިއްޔަތަކީ ކޮބައިކަން. އާދެ، އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ މީހުން އެ ނަމާދަކީ ޙަޤީޤަތުގައިވެސް ﷲ ދެއްވާފައިވާ ނިޢުމަތެއްގެ ގޮތުގަ ނުދެކޭ ބުނުމުން އަސްލު ކުށަކަށް ނުވެދާނެ. ޙަޤީޤަތަކީ ނަމާދަކީ ﷲ ތަޢާލާ ދެއްވާފައިވާ ނިޢުމަތެއް އެއީ. ﷲ ދެއްވާފަ ހަދިޔާއެއް، ނިޢުމަތެއް މީ. ﷲ އާ އެ އިލާހުގެ އަޅުންނާ އެ އޮންނަ ގުޅުމަކީ އެއީ. ކޮންމެ މީހެއްގެ އެމީހެއްގެ ވެރި އިލާހާ އެ އޮންނަ ގުޅުމަކީ ނަމާދު. އެ ނަމާދަށް އެހެންވެ އެހާ ބޮޑު އަހައްމިއްޔަތެއް ކީރިތި ޤުރުއާނުގަ އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ ދެއްވާފަ ވަނީ. މި ނަމާދަކީ މި ޙަޤީޤަތުގަވެސް އަޅުގަނޑުމެން ޝުކުރުވެރިވާން ޖެހޭ ފަދަ ނިޢުމަތެއް މީ. ހަމައެކަނި އެއީ މަސައްކަތެއް ނޫން. އަޅުގަނޑުމެން ދެކިގެން ނުވާނެ ފަތިސް ނަމާދަށް ޚާއްޞަކޮށް، އެ ނިދާފަ އަރާމުކޮށް، އެ އޮންނަ ވަގުތުގަ އެލާމް ވުމުން، ނަމާދު ވަގުތު ވުމުން، އޭނަ ތެދުވެ، ވުޟޫކޮށް، ﷲ ގެ ދަރުބާރަށް، ﷲ ގެ މިސްކިތަށް އެ އަންނައުމަކީ އުނދަގޫ ކަމެއް. އެހެންނަމަވެސް، އެ ޙަޤީޤަތުގަ އެއީވެސް ނިޢުމަތެއް. ﷲ ތައުފީޤު ދެއްވާ ބަޔަކަށް އެކަން ކުރެވެނީވެސް. އެހެން އެކަމުގެ ތައުފީޤަށްޓަކާ، ﷲ އެކަމަށް ތައުފީޤު އަޅުމެންގެ ތެރެއިން އަޚުންނަށް ދެއްވާތީވެ، ނުވަތަ އުޚްތުންނަށް ދެއްވާތީވެ، އެކަމަށް ޝުކުރުވެރިވާން ޖެހޭނެ. އަދި ބައެއް މީހުންނަށް ހޭ ނުލެވޭތީވެ، ނުވަތަ ބައެއް މީހުންނަށް އެކަން ނުކުރެވޭތީވެ، އެމީހުންނަށް ކުޑަމީސްކޮށް ނުވަތަ އެމީހުންނަށް އެއްޗެހި ކިޔުމަކީ އެއީ އަޅުގަނޑު ކުރަންޖެހޭ ކަމެއް ނޫން. ކުރަންޖެހޭ ކަމަކީ ހެޔޮ ގޮތުގަ ނަޞޭޙަތްތެރިވުން. އެއީ އަޅުގަނޑުމެންނަށް މި ކުރެވެނީ އަޅުގަނޑުމެންގެ ހުރި އާރާ ބާރެއްގެ ސަބަބުން ނޫން، ﷲ ދެއްވާ ތައުފީޤެއްގެ ސަބަބުން. ލޮބުވެތި އަޚުންނޭ، މިކަމުގެ އަހައްމިއްޔަތަށްޓަކާ، ނަމާދުގެ އަހައްމިއްޔަތަށްޓަކާ ބައްލަވާ، ނަބީ ބޭކަލުންނާ އަދި އެއްތަ މަލާއިކަ ބޭކަލުން ވެސް ﷲ އަށް ކުއްތަންވާ ގޮތެއް އެއީ ނަމާދު ކުރުން. ނަބީ ބޭކަލުންނާ އަދި މަލާއިކަ ބޭކަލުން ﷲ އަށް ކުއްތަންވުމުގެ ގޮތުން ކުރާ އެއްކަމެއް އެއީ ނަމާދަކީ. އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްގަ މި އަންނަނީ، އިސްރާގެ ރޭގަ، އިސްރާ މިޢުރާޖުގެ ރޭގަ އެކަލޭފާނަށް ދެއްކެވެނީ البيت المعمور، ބައިތުލް މަޢުމޫރަކީ އުޑުގާވާ ގެފުޅު ފަދައިން މަލާއިކަ ބޭކަލުން ޖަމާވެ، ﷲއަށް ކުއްތަންވުމަށްޓަކާ އެތަނުގާ ނަމާދު ކުރައްވާ ތަނެއް އެއީ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، "فرفع لي البيت المعمور." ތިމަން ކަލޭގެފާނަށް ދެއްކެވުނޭ އަލްބައިތުލް މަޢުމޫރު. "فسألت جبريل فقال." ތިމަން ކަލޭގެފާނު ޖިބްރީލް ޢަލައިހިއްސަލާމާ ސުވާލު ކުރެއްވީމޭ އެއާ ބެހޭ ގޮތުން. އެނދު ޖިބްރީލްގެފާނު ވިދާޅުވަނީ، "هذا البيت المعمور." މީ އަލްބައިތުލް މަޢުމޫރޭ. "يصلي فيه كل يوم 70,000 ملك." ކޮންމެ ދުވަހަކުވެސް 70,000 މަލާއިކަ ބޭކަލުން އެތަނުގަ ނަމާދު ކުރައްވޭ. އަދި ކިއެއްތަ، އެ ނަމާދު ކުރުމަށްފަހު ދެން އެބޭކަލުންނަށް ދެވަނަ ފުރުސަތެއް ނުލިބޭ އެތަނުގަ ނަމާދު ކުރަން. އަނެއްކާވެސް އަނެއް ދުވަހު އިތުރު 70,000 މަލާއިކަ ބޭކަލުން ވަޑައިގަންނަވާ ކަމަށް މި އަންނަނީ. ލޮބުވެތި އަޚުންނޭ، އެހެންވެ މި މަލާއިކަ ބޭކަލުން ﷲއަށް ކުއްތަންވުމަށްޓަކާ ކުރެއްވި ކަމެއް. އަދި ކިއެއްތަ، ކީރިތި ޤުރްއާނުގެ އެތަކެއް އާޔަތެއްގަ ނަބީ ބޭކަލުން ﷲއަށް ކުއްތަންވުމަށްޓަކާ ކުރައްވާ އެންމެ މުހިންމު އެއް އަޅުކަމުގެ ގޮތުގަ ބަޔާންވެގެން އައިސްފަވަނީ ނަމާދު ކުރުން. ކީރިތި ޤުރްއާނުގަ މައްކިއްޔަ ސޫރަތުގަވެސް، މާނަ މައްކާގެ ދައުރުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާއަށް މައްކާއިން ހިޖުރަ ކުރުމުގެ ކުރީގަވެސް ނަމާދު ކުރުމަށް އަމުރު ކުރައްވާފަވަނީ. އަދި ކިއެއްތަ، ބައެއް ބޭކަލުން ކިބައިން ރިވާވެގެން އައިސްފަވޭ، ނަމާދު ފަރުޟު ކުރެއްވުމުގެ ކުރީގަވެސް، ނަމާދު ފަރުޟު ކުރެއްވުމުގެ ކުރީގަވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ޞަޙާބީންނާއިގެން ހެނދުނާ ހަވީރު ނަމާދު ކުރައްވާ ކަމަށް. ﷲއަށް ކުއްތަންވުމަށްޓަކާ އެ ފަސް ނަމާދެއް ނޫން، ހެނދުނު ދެ ރަކުޢަތުގެ ނަމާދެއް އަދި ހަވީރު ވަގުތުގަ ދެ ރަކުޢަތުގެ ނަމާދެއް ކުރައްވާ ކަމަށް އައިސްފަވޭ. އެއީ އެކަމުގެ އަހައްމިއްޔަތަށްޓަކާ، މުހިންމު ކަމަށްޓަކާ. ލޮބުވެތި އަޚުންނޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ މައްޗަށް މި އަޅުކަން ފަރުޟު ކުރެއްވުނީ އެހެން އަޅުކަންތައްތަކާ ޚިލާފަށް. އެއީ، އެހެން ހުރިހާ އަޅުކަމެއް ވެސް ފަރުޟު ކުރެއްވުނީ އެކަލޭގެފާނު ބިމުގަ ހުންނަވަނިކޮށް. އެހެންނަމަވެސް ނަމާދު ފަރުޟު ކުރައްވަން ވުމުން ﷲ ތަޢާލާ އެކަލޭގެފާނު ހަތް އުޑު މައްޗަށް އުފުއްލަވަނީ. އަދި ކިއެއްތަ، އެއްވެސް ތަރުޖަމާނެއް ނުލާ، މާނައަކީ ﷲ ތަޢާލާ އަސްލު ރަސޫލުންނަށް އަދި މަލާއިކަ ބޭކަލުންނަށް ވެސް ޢާއްމު ގޮތެއްގަ ބަސް ވަޙީ ކުރައްވާ ގޮތަކީ، ޖިބްރީލް ޢަލައިހިއްސަލާމް މެދުވެރި ކުރައްވާ ބަސް ވަޙީ ކުރައްވަނީ. އެހެން ނަމަވެސް އެ ޙާލަތުގަ ނަމާދު ފަރުޟު ކުރެއްވި ރޭގަ ﷲ ތަޢާލާ ޖިބްރީލް ޢަލައިހިއްސަލާމް މެދުވެރި ނުކުރައްވާ ސީދާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ބަސް ވަޙީ ކުރައްވަނީ. އެހެންވީމަ އެއިން ދޭހަވަނީ އެކަމުގެ އަހައްމިއްޔަތަށްޓަކާ. ނަމާދު ފަރުޟު ކުރެއްވުނުއިރުގަ ފަރުޟު ކުރެއްވުނީ 50 ނަމާދު. އެއަށްފަހު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެނބުރި ވަޑައިގަންނަވަނިކޮށް، މޫސާ ޢަލައިހިއްސަލާމާ ބައްދަލުވަނީ އުޑުން. ބައްދަލުވެ އެކަލޭގެފާނު ސުވާލު ކުރައްވަނީ، "ماذا فرض ربك على أمتك؟" ކަލޭގެފާނުގެ އުއްމަތަށް ކަލޭގެފާނުގެ ވެރި ރައްބު ފަރުޟު ކުރެއްވީ ކޮންކަމެއްތޯއޭ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، 50 ނަމާދޭ. އެހިނދު މޫސާ ޢަލައިހިއްސަލާމް ދަންނަވަނީ، ކަލޭގެފާނުގެ އުއްމަތަކަށް ތިކަމެއް ނުވާނޭ، ލުއިކޮށްދިނުމަށް އެދި ދަންނަވާށޭ ﷲގެ ޙަޟްރަތުގަ. ދެން އެނބުރި ވަޑައިގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ލުއިކޮށްދިނުމަށް އެ ދަންނަވަނީ، ﷲ ލުއިކޮށްދެއްވި. އެއަށްފަހު އަނެއްކާވެސް އެނބުރި ވަޑައިގެން މޫސާ ޢަލައިހިއްސަލާމާ ބައްދަލުވުމުން އެކަލޭގެފާނު އެގޮތަށް ސުވާލު ކުރުމުން، މޫސާ ޢަލައިހިއްސަލާމް އަނެއްކާވެސް ޖަވާބަކަށްވީ އިތުރަށް ލުއިކޮށްދެއްވުމަށް އެދި. އަނެއްކާވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިތުރަށް ލުއިކޮށްދިނުމަށް އެދި ދެންނެވި. ދެން އެއަށްފަހުގަވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަނެއްކާވެސް އެނބުރި ވަޑައިގެން މޫސާ ޢަލައިހިއްސަލާމާ ބައްދަލުވުމުން އެކަލޭގެފާނު ވިދާޅުވަނީ، ކަލޭގެފާނުގެ އުއްމަތަށް އަދިވެސް ނުކުރެވޭނެ، އިތުރަށް ލުއިކޮށްދިނުމަށް އެދި ދަންނަވަނީ. އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ، "قد استحييت من ربي." ތިމަން ކަލޭގެފާނު ލަދުވެތި ވެޑައިގަންނަވޭ އިތުރަށް ލުއިކޮށްދިނުމަށް އެދި. އެހިނދު ﷲ ތަޢާލާ ނިދާ އިއްވަވަނީ، "إني قد أمضيت فريضتي وخففت عن عبادي." ތިމަން އިލާހު ފަރުޟު ކުރައްވާފައިވާ ކަންތައްތައް ފަރުޟު ކުރައްވާފީމޭ، ނަމާދު ފަރުޟު ކުރައްވާފީމޭ، އަދި ތިމަން އިލާހުގެ އަޅުތަކުންނަށް ލުއިކޮށްދެއްވާފީމޭ. 50 ނަމާދު މަދުވެގެން ދިޔައީ ފަސް ނަމާދަށް. އެކަމަކު ފަސް ނަމާދު ކުރާ މީހުންނަށް 50 ނަމާދުގެ ޘަވާބު ލިބޭނެ ގޮތުގަ. ލޮބުވެތި އަޚުންނޭ، މީ ނަމާދު ފަރުޟު ކުރެވުނު ގޮތަކީ. އެއަށްފަހު ޖެހިގެން އައި ދުވަހު ޖިބްރީލް ޢަލައިހިއްސަލާމް ވަޑައިގަންނަވަނީ. ވަޑައިގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ދައްކަވާ ދެއްވަނީ މި ނަމާދު އަދާކުރަންވީ ގޮތް. އޭގެ ކުރިން ވަރަށް މުހިންމު ނުކުތާއެއް ލޮބުވެތި އަޚުންނޭ. ނަމާދު ފަރުޟު ކުރެއްވުމުގެ ކުރީގަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހަތް އުޑު މައްޗަށް ގެންދެވުމުގެ ކުރީގަ، މަލާއިކަ ޖިބްރީލް ޢަލައިހިއްސަލާމް ވަޑައިގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މޭމަތި ފޮޅުއްވާ، އެކަލޭގެފާނުގެ ހިތްޕުޅު ނެންގަވާފާ، ޒަމްޒަމް ފެނުން ޠާހިރުކޮށް ދޮވެލެއްވި. އޭގެ ސަބަބުން އެ ޝައިޠާނާގެ އަސަރު އެކަލޭގެފާނުގެ ހިތްޕުޅުން ނެތިގެން ދިޔަ. އެހެންވީމަ އެއަށްފަހު ދެން ނަމާދު ފަރުޟު ކުރުމަށްފަހުގަ ޖެހިގެން އެ ދުވަހު ޖިބްރީލް ޢަލައިހިއްސަލާމް ވަޑައިގެން ކޮންމެ ނަމާދެއްވެސް އެ ނަމާދެއްގެ ފުރަތަމަ، އެންމެ ފުރަތަމަ ވަގުތުގަ އަދާކުރުމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ދަސްކޮށްދެއްވި. ޖިބްރީލްގެފާނު ފުރަތަމަ ނަމާދު ކުރައްވަނީ، ޖިބްރީލްގެފާނުގެ ފަހަތްޕުޅުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، އެކަލޭގެފާނުގެ ފަހަތްޕުޅުގަ އެކަލޭގެފާނުގެ އުއްމަތުގެ ޞަޙާބީން ތިއްބެވި. ދެވަނަ ދުވަހު ނަމާދުގެ ފަހު ވަގުތުގަ ވަޑައިގެން ނަމާދު ކުރަންވީ ގޮތް ދަސްކޮށްދެއްވަނީ. ހަމަ އެގޮތަށް އެއަށްފަހު އެކަލޭގެފާނު ވިދާޅުވަނީ މި ވަގުތަކީ އެއީ ކޮންމެ ވަގުތެއް، ކޮންމެ ނަމާދެއްގެ ވެސް އެބަވޭ ފެށޭ ވަގުތަކާ ނިމޭ ވަގުތު. އެއީ އެކަލޭގެފާނުގެ އުއްމަތުގެ މީހުން ނަމާދު ކުރަންވީ ވަގުތަކީ. އެ ވަގުތު ވެސް މި އިލާހީ ނުވަތަ ވަޙީ ކުރައްވަނީ. ﷲ ތަޢާލާ މި ވަޙީ ކުރަންވީ ވަގުތަކީ ﷲ ތަޢާލާ އަންގާފާ ވަގުތު. އެ ވަގުތަކީ ކަނޑައެޅިގެން އެ ވަގުތެއްގެ ތެރޭގަ އަދާކުރަން ޖެހޭ ވަގުތެއް އެއީ. ލޮބުވެތި އަޚުންނޭ، އެންމެ ފުރަތަމަ ނަމާދު ފަރުޟު ކުރެއްވުނުއިރުގަ، ފަސް ނަމާދު ފަރުޟު ކުރެއްވުނުއިރުގަ، ފަރުޟު ކުރެއްވުނީ ދެ ރަކުޢަތް ނަމާދެއްގެ ގޮތުގަ. މާނައަކީ ފަސް ވަގުތު ކޮންމެ ވަގުތެއްގަ ކުރަން ޖެހޭނީ ދެ ރަކުޢަތް ނަމާދެއް. މާނައަކީ މަޣްރިބް ނަމާދު އޭރު ފަރުޟު ކުރެއްވުނު އިރުގަ އެންމެ ފުރަތަމަ ކުރަން ޖެހޭނީ ދެ ރަކުޢަތް ނަމާދެއްގެ ގޮތުގަ. ހަމަ އެގޮތަށް ޢިޝާ ނަމާދު، މެންދުރު ނަމާދު، ހުރިހާ ނަމާދެއްވެސް. އެއަށްފަހު ދެން އެޔަށް އިތުރު ކުރެއްވުނީ. އެއަށްފަހު ދެން އެ ނަމާދުތައް އިތުރު ކުރެއްވުނީ. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވަނީ، ބުޚާރީއާ މުސްލިމްގެ ޙަދީޘްގަ، "فرضت الصلاة ركعتين ركعتين في الحضر والسفر." އެންމެ ފުރަތަމަ ނަމާދު ފަރުޟު ކުރެއްވުނީ ދެ ރަކުޢަތް، ދެ ރަކުޢަތް ނަމާދެއް ގޮތުގަ. فأقر، އެއީ ޙާޟިރުވެ ހުންނަ މީހާ، ރަށުގެ ޤާއިމްވެ ހުންނަ މީހާ ވެސް، އަދި ދަތުރުމަތީގަ ވާ މީހާ ވެސް. އެއަށްފަހު، "وزيد في صلاة الحضر"، އަދި ރަށުގެ ޤާއިމްވެ ހުންނަ މީހާޔަށް އިތުރު ކުރެވުނޭ. މާނައަކީ ދެ ރަކުޢަތް ނަމާދުތައް ރަށުގެ ޤާއިމްވެ ހުންނަ މީހާ އޭނަ ކުރަން ޖެހޭނެ ހަތަރު ރަކުޢަތް ނަމާދު ގޮތުގަ. ލޮބުވެތި އަޚުންނޭ، ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ނަމާދު ފަރުޟުވެގެން އައި ގޮތާ އޭގެ ތާރީޚާ ބެހޭގޮތުން ވާހަކަ ދައްކަވާފައި އެކަލޭގެފާނު ވިދާޅުވަނީ، "روي أن الصلاة أول ما فرضت كانت ركعتين بالغداة وركعتين بالعشي." އެންމެ ފުރަތަމަ މައްކާގެ ދައުރުގަވެސް ނަމާދު ފަރުޟު ކުރެއްވުނުއިރުގަ، މި އިސްރާ މިޢުރާޖުގެ ކުރީގަ ނަމާދު ކުރެވުނު ގޮތަކީ ހެނދުނާ ހަވީރު ނަމާދެއް އޮވޭ، ކޮންމެ ހެނދުނުވެސް ދެ ރަކުޢަތް އަދި ހަވީރުވެސް ދެ ރަކުޢަތް ނަމާދެއް ކަމަށް. "ثم فرضت الخمس ليلة المعراج." އެއަށްފަހު ފަރުޟު ފަސް ނަމާދަށް ބަދަލު ކުރެއްވުނީ އިސްރާ މިޢުރާޖުގެ. "وكانت ركعتين ركعتين." އޭރު ފަރުޟު ކުރެއްވުނީ ދެ ރަކުޢަތް ނަމާދެއް ގޮތުގައިވެސް. އެހެން އިސްރާ މިޢުރާޖުގެ ޙާދިސާއަށްފަހު އެންމެ ފުރަތަމަ އޮތީ ދެ ރަކުޢަތް ނަމާދެއް ގޮތުގަ. ފަސް ނަމާދު، ކޮންމެ ނަމާދެއްގަ ދެ ރަކުޢަތް ކުރަން ޖެހޭނީ. "فلما هاجر أقرت صلاة السفر وزيد في صلاة الحضر." ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހިޖްރަޔަށް ވަޑައިގެންނެވުމުން އެ ރަށުގަ ޤާއިމްވެ ހުންނަ މީހާޔަށް ހަތަރު ރަކުޢަތް އިތުރު ކުރެވުނޭ. "وكانت الصلاة تكمل شيئا بعد شيء." ނަމާދުގަ އެއްޗަކަށްފަހު އެއްޗެއް ފަރުޟު ކުރެވުމުންނޭ ދިޔައީ، ތަރުތީބުންނޭ. އޭގެ މުރާދަކީ، "فكانوا أولا يتكلمون في الصلاة." އެންމެ ފުރަތަމަ ނަމާދުގަ ވާހަކަ ދެއްކުމަކީ މައްސަލައެއް ނޫން. ނަމާދަށް ހުންނަ މީހާ އެންމެ ފުރަތަމަ ނަމާދުގަ ވާހަކަ ދައްކާނެ. "ويتكلمون في الصلاة ولم يكن فيه تشهد." އަދި އެންމެ ފުރަތަމަ ތަޝައްހުދެއް، އައްތަޙިއްޔާތެއް ފުރަތަމަ ފަރުޟެއް ނުކުރެއްވޭ. "ثم أمروا بالتشهد." އެއަށްފަހު އަމުރު ފަރުޟު ކުރެއްވުނޭ އެއީ އައްތަޙިއްޔާތު. "وحرم عليهم الكلام." ދެން ނަމާދުގަ ވާހަކަ ދެއްކުން ވެސް މަނާ ކުރެވުނޭ، ޙަރާމް ކުރެވުނޭ. "وكذلك لم يكن بمكة لهم أذان." އަދި ހަމަ އެގޮތަށް މައްކާގަ ބަންގިއެއް ނުވޭ. "وإنما شرع الأذان بالمدينة بعد الهجرة." ފަރުޟު ނަމާދުތަކުގަ ބަންގި ގޮވަން ވެސް ފެށުނީ ހިޖްރަޔަށް ފަހުގެ. މީ ނަމާދު ފަރުޟު ކުރެއްވުނު ގޮތަކީ. އެންމެ ފުރަތަމަ ނަމާދުގަ ބޭކަލުން ވާހަކަ ދައްކަވާނެ، ތަންތަނަށް ބަލާނެ. އެއަށްފަހު އެހެންނަމަވެސް، "وقوموا لله قانتين"، ﷲ ގެ އާޔަތް، ތިޔަބައިމީހުން ޚުޝޫޢަތްތެރިކަމާއެކީ ކޮޅަށް ތިބޭށޭ. އެ އާޔަތް ބާވާލެއްވި ހިސާބުން ވާހަކަ ދެއްކުން ނަމާދުގަ މަނާ ވެއްޖެ. ހަމައެކަނި ނަމާދުގަ ކުރާ ޛިކުރު ފިޔަވާ އެހެން ވާހަކައެއް ދައްކައިފިއްޔާ، އޭނަގެ ނަމާދު ބާޠިލުވާނެ މިހާރު. އެހެންނަމަވެސް އެންމެ ފުރަތަމަ ފަރުޟުވެގެން އައި ގޮތަކީ މިއީ. އަދި މިގޮތަށް ފަރުޟުވެ ނަމާދު ފުރިހަމަވުމަށްފަހު، މި ވޭތުވެދިޔަ އެތަކެއް ގަރުނެއް ވަންދެން މުސްލިމުން އެބައިމީހުންގެ މިސްކިތްތަކުގަ މި ނަމާދުތައް މި ކުރަނީ މިގޮތަށް. އިތުރުވުމެއް މަދުވުމެއް މި ނަމާދަކު ނެތް. އާދެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ އުއްމަތަށް މި ނަމާދު ފަރުޟު ކުރެއްވިގެން މި ދިޔަ ގޮތުން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑެތި ޢިބްރަތްތަކެއްވޭ. ބައްލަވާ، އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ނަމާދަށް އައުމުގެ ކުރިން ވުޟޫ މި ކުރަނީ، ޠާހިރުވަނީ. ބައްލަވާ، އިސްރާ މިޢުރާޖުގެ ޙާދިސާގަ އެންމެ ފުރަތަމަ އެކަލޭފާނު އިސްރާ މިޢުރާޖުގެ ކުރިން އެކަލޭފާނު ހިތްޕުޅު ނެރެލެއްވާ، ޒަމްޒަމް ފެނުން އެކަލޭފާނު ހިތްޕުޅު ޠާހިރު ކުރެއްވެނީ. އެގޮތަށް އަޅުގަނޑުމެން ވެސް މި އަންނަނީ އެންމެ ފުރިހަމަޔަށް ޠާހިރުވެގެން ނަމާދަށް. އެއަށްފަހު އިސްރާ މިޢުރާޖުގެ ޙާދިސާގަ ﷲ ތަޢާލާ އެއްވެސް މަލާއިކަތެއް ރަސޫލަކު މެދުވެރި ނުކުރައްވާ އެކަލޭފާނަށް ބަސް ވަޙީ ކުރައްވަނީ. އަޅުގަނޑުމެން ނަމާދެއް އައިސް ޤުދުސީ ޙަދީޘެއްގަ މި އަންނަނީ، ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ކިބައިން އައިސްފަވާ ޤުދުސީ ޙަދީޘެއް، ﷲ ތަޢާލާ ވަޙީ ކުރެއްވީ މި ޙަދީޘްގަ މި އަންނަނީ، قسمت الصلاة بيني وبين عبدي نصفين ولعبدي ما سأل. ތިމަން އިލާހު ވަނީ، ތިމަން އިލާހާ، ތިމަން އިލާހުގެ އަޅާޔާ މެދު ނަމާދު ދެބަޔަށް ބައްސަވާލައްވާފައޭ. ولعبدي ما سأل، ތިމަން އިލާހުގެ އަޅާ އެދޭ ކަންތައްތައް އޭނައަށް ހުއްޓޭ. فإذا قال العبد الحمد لله رب العالمين، އަޅާ الحمد لله رب العالمين، ޙަމްދު ހުރީ ޢާލަމްތަކުގެ ވެރި އިލާހަށޭ. މިގޮތަށް އޭނާ ބުނެއްޖެ ކަމުގަ ނަމާދުގަ އޭނަ ކިޔާފި ކަމުގަ ވާނަމަ، ﷲ އެބަ ވަޙީ ކުރައްވައި، قال الله تعالى حمدني عبدي، ތިމަން އިލާހުގެ އަޅާ ތިމަން އިލާހަށް ޙަމްދު ކޮށްފިއޭ. ކޮންމެ މީހަކަށް ވެސް ﷲ ތަޢާލާ އެބަ ވަޙީ ކުރައްވޭ. އެގޮތަށް އެ އަލްޙަމްދު ކިޔުމަށްފަހުގަ، الحمد لله رب العالمين މި އާޔަތް ކިޔުމުން ﷲ އެބަ ވަޙީ ކުރައްވޭ، حمدني عبدي، ތިމަން އިލާހުގެ އަޅާ ތިމަން އިލާހަށް ޙަމްދު ކޮށްފިއޭ. وإذا قال الرحمن الرحيم، އޭނަ الرحمن الرحيم، ﷲއަކީ އެންމެ ރަޙްމާންވަންތަ، އެންމެ ކުލުނުވަންތަ، އެންމެ އޯގާވަންތަ އިލާހޭ. މިގޮތަށް އޭނަ ބުނެއްޖެ ކަމުގަ ވާނަމަ، ﷲ އެބަ ވަޙީ ކުރައްވޭ، أثنى علي عبدي، ތިމަން އިލާހުގެ އަޅާ ތިމަން އިލާހަށް ސަނާ ކިޔައިފިއޭ. وإذا قال مالك يوم الدين، އޭނަ مالك يوم الدين، ޤިޔާމަތްދުވަހުގެ ވެރި ރަސްކަލާނގެ، ﷲއަކީ ޖަޒާ ދެއްވާ ދުވަހު، ޤިޔާމަތްދުވަހުގެ ވެރި ރަސްކަލާނގެ. މިގޮތަށް އޭނަ مالك يوم الدين ކިޔުމުން ﷲ އެބަ ވަޙީ ކުރައްވޭ، قال مجدني عبدي، ތިމަން އިލާހުގެ އަޅާ ތިމަން އިލާހު މަތިވެރި ކުރައްވައިފިއޭ. وإذا قال إياك نعبد وإياك نستعين، އޭނަ އަޅަމެން އަޅުކަން ކުރަނީ ވެސް އަދި ވާގިން އެދެނީ ވެސް އިބަ އިލާހުގެ ޙަޟްރަތުންނޭ، ހަމައެކަނި އިބަ އިލާހުގެ ޙަޟްރަތުންނޭ. އޭނަ މިގޮތަށް ބުނެއްޖެ ނުވަތަ إياك نعبد وإياك نستعين ކިޔާފިއްޔާ، ﷲ އެބަ ވަޙީ ކުރައްވޭ، هذا بيني وبين عبدي ولعبدي ما سأل، މީ ތިމަން އިލާހާ ތިމަން އިލާހުގެ އަޅާ ދެމެދުގަވާ ކަމެކޭ، ތިމަން އިލާހުގެ އަޅާ އެދުނު ކަންތައްތައް އޭނައަށް ހުއްޓޭ. وإذا قال اهدنا الصراط المستقيم صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين، އޭނަ މިހެން ބުނެއްޖެއްޔާ، ﷲ އެބަ ވަޙީ ކުރައްވޭ، هذا لعبدي، މީ ތިމަން އިލާހުގެ އަޅާއަށޭ، ولعبدي ما سأل، ތިމަން އިލާހުގެ އަޅާ އެދުނު ކަންތައްތައް އޭނައަށް ހުއްޓޭ. އެހެން ބައްލަވާ ލޯބިވެތި އަޚުންނޭ، މީ ޢާލަމްތަކުގެ ވެރި ރައްބާ، އަޅުގަނޑުމެންގެ ވެރި ރައްބާ، އަޅުގަނޑުމެންނާ ދެމެދު ކުރެވޭ މުޙާވަރާއެއް، ވާހަކަ ދެއްކުމެއް. ﷲ ތަޢާލާގެ ޙަޟްރަތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ފަރުޟު ކުރެއްވި ރޭ، ﷲއާ އެކަލޭގެފާނާ ދެމެދު ހިނގި ބަސް ވަޙީ ކުރެއްވުމުން ފަދަ އަޅުގަނޑުމެން އައިސް ނަމާދަށް ހުއްޓި، އަލްޙަމްދުލިއްލާހް، ސޫރަތުލް ފާތިޙާ ކިޔާއިރު ކޮންމެ އާޔަތެއްގަ ﷲ ތަޢާލާ އެބަ ރައްދު ދެއްވޭ. އެހެންވީމަ މީ އަޅުގަނޑުމެންގެ ވެރި ރައްބާ އަޅުގަނޑުމެންނާ ދެމެދު އޮންނަ ގުޅުން، އިސްލާމް ދީނުގެ ޝަހާދަތުގެ ދެ ކަލިމައަށްފަހުގަ އައިސްފަވާ އެންމެ މުހިއްމު ކަންތައްތައް. އެ ދޫކޮށްފި މީހާ އޭނަގެ އިސްލާމްކަމާމެދު، އެ އަޅާފި މީހާ، އެއްކޮށް ދޫކޮށްފި މީހާ އޭނައަކީ މުސްލިމެއް ނޫން ކަމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްގަ އައިސްފަވާ އަޅުކަންތައްތައް މީ. ކަންތައް މިހެން ހުރިއިރުގަ ލޯބިވެތި އަޚުންނޭ، އަޅުގަނޑުމެންގެ މިސްކިތްތައް ބަލާލުމުން އެނގިގެންދަނީ އަސްލު ޙަޤީޤަތުގަ ނަމާދަށް ދޭންޖެހޭ ސަމާލުކަމެއް ނުދޭތަން. އަޅުގަނޑުމެން ތެރެއިން ވަރަށް ގިނަ ބަޔަކު ވަނީ ދުނިޔޭގެ ހެއްލުމާ، ދަޅަތަކާ، ދުނިޔޭގަ ޣާފިލުވެފަ، އޭނަގެ ވެރި ރައްބެއް ހަނދާނެއް ނުވޭ. ދޭތެރެއަކުން އައިސް ކަމެއް، ނަމާދު ކުރަނީ ވަގުތު ވުމުން ދޭތެރެއަކުން މިހެން އައިސް. އެހެންނަމަވެސް ޙަޤީޤީ މުއުމިނުން އެބައިމީހުން އަބަދުވެސް އެދަނީ އެ ނަމާދަކަށް އިންތިޒާރު ކުރަމުން، އެ ނަމާދަށްފަހު އަނެއް ނަމާދުގެ ވަގުތަށް އިންތިޒާރު ކުރަމުން އެދަނީ. އެފަދަ މީހަކާ އޭނަ ހުސްވަގުތެއް ވުމުން ނަމާދު ކޮށްލާ މީހަކާ ހާދަހާ ތަފާތެއް ހުންނާނެ ލޯބިވެތި އަޚުންނޭ. މި ނަމާދަކީ ލޯބިވެތި އަޚުންނޭ، ނަމާދުގެ މާތްކަމާ ބެހޭގޮތުން، ނަމާދުން ލިބޭ ދަރުމަޔާ ބެހޭގޮތުން އެތަކެއް އާޔަތްތަކެއް، އެތަކެއް ޙަދީޘްތަކެއް އެބަހުރި. ނަމާދު ނުކުރާ މީހުންނަށް ހުރި ގެއްލުމާ، ހަލާކާ، އެކަމުގެ ވާހަކަ ބަޔާންކޮށް އެތަކެއް ޙަދީޘްތަކެއް އެބަހުރި. މާނައަކީ އަޅުގަނޑުމެން ހަފްތާއެއް ވަންދެން މި މައުޟޫޢަށް އިންސާފް ކުރަން އުޅުނު ކަމުގަ ވީނަމަވެސް ޙަޤީޤަތުގަވެސް ނުކުރެވޭނެ. އަޅުގަނޑު މިތާގަ ބަޔާންކޮށްލާ ނަމާދުގެ މާތްކަމާ ބެހޭ ގޮތުން އައިސްފަ ހުރި ބައެއް ޙަދީޘްތައް އަދި ބައެއް ޤުރްއާނުގެ އާޔަތްތައް. ލޮބުވެތި އަޚުންނޭ، ނަމާދަކީ މުންކަރާތްތައް މަނާކުރާ އެއްޗެއް. އަޅުގަނޑުމެން އަބަދުވެސް ޚުޠުބާގަ އަޅުގަނޑުމެން އިނގޭނެ، އަޅުގަނޑުމެން އަޑުއަހަން، "وأقم الصلاة إن الصلاة تنهى عن الفحشاء والمنكر." ތިޔަބައިމީހުން ނަމާދު ޤާއިމް ކުރާށޭ، ނަމާދަކީ އެއީ ފާޙިޝް ކަންތައްތަކާ މުންކަރާތްތައް މަނާކުރާ އެއްޗެކޭ ﷲ ވަޙީ ކުރައްވަނީ. ހަމަ ޔަޤީނުން ވެސް ކަން އޮންނަން ގޮތަކީ އެއީ. އެހެންނަމަވެސް ޙަޤީޤަތުގަ އަޅުގަނޑުމެންނަށް މި ބަދަލު އެބަ އާދޭތޯ؟ އަޅުގަނޑުމެން އެ ނަމާދު ކުރުމުން އަޅުގަނޑުމެންނަށް މުންކަރާތްތަކާ ފާޙިޝް ކަންތައްތަކާ ދުރުވޭތޯ؟ ދުރުވާން އެހީވެވޭތޯ؟ މީ އަޅުގަނޑުމެން ކުރަންޖެހޭ ސުވާލަކީ. އެ ނުވެވޭ ކަމުގަ ވެއްޖެއްޔާ އެމީހެއްގެ ނަމާދާ މެދު އޭނަ ސުވާލު އުފައްދަންވީ. ތިމަންނައަށް މި ނަމާދު ކުރެވެނީ ކުރަންޖެހޭ ގޮތަށްތޯ؟ އޭނަ ކުރަންޖެހޭ ގޮތަށް ކުރާ ކަމުގަ ވާނަމަ އެއްވެސް ޝައްކެއް ނެތިވެ، ފާޙިޝް ކަންތައްތަކާ މުންކަރާތްތަކާ އޭނަ ދުރުކުރާނެ. އެއްވެސް ޝައްކެއް ނެތް، ﷲ ތަޢާލާގެ ވަޙީ ބަސްފުޅު. އެއްވެސް ދޮގެއް މިޔަކު ނުވާނެ. ތެދު ބަސްފުޅު، އެންމެ ތެދު ބަސްފުޅު. ލޮބުވެތި އަޚުންނޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުވާލު ކުރައްވަނީ، "أي العمل أفضل؟" އެންމެ މާތް އަޅުކަމަކީ ކޮބައިތޯ؟ އެންމެ މާތް އަޅުކަމަކީ ކޮބައިތޯ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، "الصلاة لوقتها." ނަމާދު އޭގެ ވަގުތުގަ އަދާ ކުރުމޭ. ނަމާދު އޭގެ ވަގުތުގަ އަދާ ކުރަންޏާ، އޭނައަށް އެ ލިބެނީ ހާދަހާ ބޮޑު ހެޔޮ ކަމެކޭ. ނޭނގި ހުއްޓާ، އޭނަގެ ހީވެސް ނުކުރާހާ ފަދަ ދަރުމަޔާ ސަވާބެއް ލިބެނީ. ޤިޔާމަތްދުވަހުން އޭނަގެ މަންޒިލް، އޭނަގެ ދަރުމަޔާ ސަވާބު އޭނަ ދައްކާލުން، އޭނަ ހީވެސް ނުކުރާ ފަދަ ދަރުމަޔާ ސަވާބު އެ ލިބިގެންދަނީ އެ ނަމާދުގެ ސަބަބުން. ހަމައެކަނި ޢަޛާބުގެ ވާހަކަ އަޅުގަނޑު މިތާގަ ފާހަގަކޮށްލަން، ހަމައެކަނި އޭގެ ހުރި މާތްކަމުގެ ވާހަކަ. ލޮބުވެތި އަޚުންނޭ، އެހެން ޙަދީޘެއްގައި އަންނަނީ، ނަމާދު ފަރުޟު ފަސް ނަމާދަކީ، "مثل الصلوات الخمس كمثل نهر غمر." މީހެއްގެ ގޭގެ ދޮރުމަތީގަ ކޯރެއް އޮވެފަ، ފުން ކޯރެއް އޮވެފަ، އޭނަ އެ ކޯރުން ކޮންމެ ދުވަހަކު ފެންވަރާ ހިނައިގަންނަންޏާ، ފެންވަރާ ކަމުގަ ވެއްޖެ، އޭނަ ގައިގަ އެއްވެސް ދަލެއް މިލައެއް ހުންނާނެ ހެއްޔޭ؟ އެފަދަ ގޮތެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދު، ފަރުޟު ފަސް ނަމާދު ސިފަކޮށްދެއްވަނީ. އޭނަ ކުރެވޭ ކަންތައްތައް، ފާފަތައް، ކުދި ފާފަތައް އޭނަޔަށް ނޭނގި އެދަނީ ފޮހެވެމުން. އޭނައަކަށް ނޭނގެ ފޮހެވޭ ކަމެއް. އެހެންނަމަވެސް އެ ނަމާދުގެ ސަބަބުން އެދަނީ އެ ފާފަތައް ފޮހެވެމުން. އަދި ޤިޔާމަތްދުވަހު އޭނަޔަށް ވާނެ ނޫރެއްކަމުގަ އެ ނަމާދު، ބުރުހާނެއްކަމުގަ، ޙުއްޖަތެއްކަމުގަ އޭނަޔަށް ވާނެ. ޤިޔާމަތްދުވަހުން އެ ނަރަކަމަތިން ވާ މަގު، ޞިރާޠު މަގު ހުރަސްކުރުން ކުރިން ކޮންމެ މީހަކަށް ވެސް އަލިކަމެއް ދެވޭނެ. އޭނަ އެ ދެވޭ އަލިކަމަކީ އޭނަގެ ނަމާދުގެ ސަބަބުން ދެވޭ އަލިކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް، "الصلاة نور." ނަމާދަކީ އަލިކަމެކޭ. އޭނަ ޞިރާޠު މަގު ހުރަސްކުރަން ލިބޭ އަލިކަމެއް އެއީ. އެ މުނާފިޤުންނަށް އަދި ބައެއް އެ މީހުންނަށް އެ އަލިކަން ނުވާނެ ކަމުގެ ވާހަކަ ކީރިތި ޤުރްއާނުގައި އެވަނީ. އެ އަލިކަން ގެއްލުމުން އެމީހުން ހޯދަން އުޅޭނެ ވާހަކަ. ތިމަންނަމެންނަށް ވެސް ތިޔަބައިމީހުންގެ އަލިކަމުން އަލިކަމެއް ދޭށޭ، ހުރަސްކުރަން ނަރަކަމަތިން އެވާ މަގު އަނދިރިކަމެއް ވާނެ. އޭނައިން ހުރަސްކުރަން ލިބޭ ނޫރެއް އެއީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، "بشر المشائين في الظلم إلى المساجد بالنور التام يوم القيامة." އަނދިރިކަމުގެ ވަގުތުގަ ނަމާދަށް ހިނގާފަ ދާ މީހުންނަށް، އެބައިމީހުންނަށް ފުރިހަމަ ނޫރެއްވާ ކަމުގެ އުފާވެރިކަމުގެ ޚަބަރު ތިޔަބައިމީހުން ދޭށޭ. އުފާވެރިކަމުގެ ޚަބަރު ހުރީ، އޭނަ ނަމާދުގަ، މި ނަމާދަށް ހިނގާފަ މިދަނީ އަނދިރިކަމުގަ ވެސް އޭނަ އެބަދޭ. މި ޒަމާނުގަ މިއޮތީ އަލިވެފަ، މަގުތައް ދިއްލާފަ، ބޮކިތައް އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަކަށް މިކަމެއް ނުކުރެވޭ. ލޮބުވެތި އަޚުންނޭ، ބައްލަވާ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޚިދުމަތްކޮށް އުޅުނު ކުޑަކުޑަ ތުއްތު ޞަޙާބީ ބޭކަލެއް، ކުޑަ ކުއްޖެއް، ރަބީޢަތު ބިން ކަޢުބް އަލް އަސްލަމީ. އެކަލޭގެފާނުގެ ޞަޙާބީންގެ ދަރިކަލުން، ދަރިދަރިކަލުން ނުވަތަ ދަރިންތައް އެކަލޭގެފާނަށް ޚިދުމަތް ކުރައްވަން ވަރަށް ލޯބި ކުރައްވާ. އެހެންވެ އެނގޭނެ އަޅުގަނޑުމެން އަނަސްގެފާނު، އަނަސްގެފާނުގެ މަންމާފުޅު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާއަށް ހިޖުރަ ކުރެއްވި ދުވަހު އެހެން މީސްތަކުން އައިސް އެމީހުންގެ އަތުގަ ހުރި ހަދިޔާތަކާ ލިބިފަ ހުރި އެއްޗެއް ހަދިޔާ ގޮތުގަ ދެއްވި. އެކަލޭގެފާނުގެ މައިކަމަނާ މަންމާފުޅަށް ނެތް އެއްޗެއް ދޭނެ. އެކަލޭގެފާނުގެ މަންމާފުޅު ގެނައީ އަނަސްގެފާނަށް. އެކަލޭގެފާނު ވަޑައިގެން ދަންނަވި، ﷲގެ ރަސޫލާއޭ، މިހިރީ އަނަސްގެފާނަށް ޚާދިމެއް ގޮތުގަ ބަލައިގަންނާށޭ. ދޭން ލިބުނު ހަމައެކަނި ދަރިފުޅު. ހަމަ ދަރިފުޅު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޚިދުމަތުގަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޚިދުމަތް ކުރުމަކީ ލިބޭ ޝަރަފެއް، ލިބޭ މާތްކަމެއް. އެހެން މި ރަބީޢަތު ބިން ކަޢުބު އަލް އަސްލަމީއަކީ ވެސް މިގޮތަށް އެކަލޭފާނު ވުޟޫ ކުރައްވާއިރު ފެންފޮދު ގެނެސްދޭ، ޤަޟާ ޙާޖަތަށް އެހީތެރިވެދޭ، ފެން ގެނައުމާ އެހެން ކަންތައްތަކުގަ އެހީތެރިވެވަޑައިގަންނަވާ ބޭފުޅެއް. އެއްރެއަކު ނުވަތަ އެއްދުވަހަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، سل، އެދޭށޭ ކަމަކަށް އެކަލޭފާނުގެ އަރިހުން އެދޭށޭ. فقلت، އެކަލޭފާނު ތިމަން ދެންނެވީމޭ، أسألك مرافقتك في الجنة، ތިމަން އެދެނީ ކަލޭގެފާނާ އެކީގަ ސުވަރުގޭގަ ވުމޭ، ކަލޭގެފާނުގެ އަރިހުގަ ސުވަރުގޭގަ ވުމޭ. ބައްލަވާ މީ ކުޑަކުއްޖެކޭ. އަޅުގަނޑުމެންގެ ދަރިންނަށް މި ސުވާލު ކުރެވިއްޖެޔާ ކޮންކަހަލަ ޖަވާބެއްތޯ ދޭނީ؟ މީ ﷲގެ ނަބިއްޔާޔާ މި ސުވާލު ކުރަނީ. އެކަލޭފާނު މި އެދެނީ ކަމަކަށް އެދޭށޭ. ދުނިޔެ ކަމެއް ވިޔަސް އެކަލޭފާނު ކޮށްދޭނެ. މުސްލިމުންގެ ޚިލާފަތުގެ ވެރިޔާ އެއީ، ވެރިމީހާ އެއީ، މަދީނާގެ ވެރިމީހާ. ﷲގެ ރަސޫލާ ކަމަކަށް އެދޭށޭ. އެކަލޭފާނު ވިދާޅުވަނީ ކަލޭގެފާނުގެ އަރިހުގަ ސުވަރުގޭގަ ވުމަށޭ އެދެނީ. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަނެއްކާ ސުވާލު ކުރޭ، އެނޫން އެހެން ކަމެއް ބޭނުންވޭ؟ އެކަލޭފާނު ނޫނެކޭ. هو ذاك، އެކަމޭ ބޭނުންވަނީ. އެހެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، فأعني على نفسك بكثرة السجود، ގިނަ ގިނައިން ސަޖިދަ ކުރުމުން ތިކަމަށް ތިމަންގެފާނަށް އެހީތެރި ދެއްވޭ. މާނައަކީ، ސުންނަތް ނަމާދު ގިނަ ކުރުމަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ސުވަރުގޭގަ ވާނެ ސަބަބެއް ކަމުގަ އެކަލޭފާނު އެ އިރުޝާދު ދެއްވަނީ އެގޮތަށް ކަންތައްތައް ކުރުމަށް. އެހެންވީމަ ލޮބުވެތި އަޚުންނޭ، ބައްލަވާ މި އަޅުގަނޑުމެންނަށް މި ޙަދީޘްގެ އަލީގަސް އަޅުގަނޑުމެން ދަރިންނަށް ވެސް އެބަ ޖެހޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ލޯބިވުން، އެކަލޭގެފާނަށްޓަކާ ފިދާވުން، އެކަލޭގެފާނަށްޓަކާ ޤުރުބާންވުން ދަސްކޮށްދޭން. މި އަސްލު މުއުމިނުންނަކީ. ޙަދީޘްގަ އަންނަނީ ހުރިހާ މީހަކަށްވުރެ، އޭނަގެ މައިންބަފައިންނާ، އޭނަގެ އަމިއްލަ ނަފްސާ، ދަރިންނާ، ހުރިހާ މީހަކަށްވުރެ ބޮޑަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ލޯބިވުމަށް، އެކަލޭގެފާނުގެ އާލު ބައިތުން ދެކެ ލޯބިވުމަށް، އެކަލޭގެފާނު އާލު ބައިތުންގެ ތެރޭގަ އެބަ ހިމެނޭ އެކަލޭގެފާނުގެ އަނބިކަނބަލުން، ހަމައެކަނި ޢަލީގެފާނެއް ނޫން. އެބަ އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާޔާ، ޙަފްޞާ ރަޟިޔަﷲ ޢަންހާ، އެނޫން ބޭކަލުންނަށް، އެ ބޭކަލުންނަށް ލަޢުނަތް ދޭ މީހުންނަކީ އަސްލު ޙަޤީޤަތުގަ އާލު ބައިތުންނަށް ލޯބިވާ ބައެއް ނޫން. އެކަލޭގެފާނުގެ އަނބިކަނބަލުންނަކީ ޢިލްމުވެރިންގެ އިއްތިފާޤުން ކީރިތި ޤުރުއާނުގެ ނައްޞުން އެކަލޭގެފާނުގެ އާލު ބައިތުންގެ ތެރޭ ހިމެނިވަޑައިގަންނަވާ ބޭކަލުން. އެހެންވީމަ ބައެއް މީހުން، ބައެއް މަގުފުރެދިފައިވާ ބައެއް ފިރުޤާތަކުގެ މީހުން، އެބައިމީހުން އެބަ ލަޢުނަތްދޭ. އެބައިމީހުން ނަމާދުތަކުގަ ލަޢުނަތްދޭ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާޔާ. ކީރިތި ޤުރުއާނުގަ މިވާ، إن الله يأمركم أن تذبحوا بقرة. މޫސާގެފާނަށް ﷲ އަމުރު ކުރައްވަނީ، މޫސާގެފާނު ކައިރި ﷲ މި ވަޙީ ކުރައްވަނީ، ކަލޭގެފާނު ވިދާޅުވާށޭ، ކަލޭގެފާނު ޤައުމުން ﷲ ތިޔަބައިމީހުންނަށް އަމުރު ކުރައްވަނީ ގެރިއެއް ކަތިލުމަށޭ. އެހެންނަމަވެސް، ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ދެކެ އަންނަ ރުޅީގަ އެބައިމީހުން ބުނަނީ މިތާގަ ގެރީގެ މުރާދަކީ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ. ނަމާދު اللهم العن عائشة ކިޔާ އެބައިމީހުން ދުޢާ ކުރޭ. އެފަދަ މީހުންނަކީ ޙަޤީޤަތުގަ އާލު ބައިތުން ދެކެ ލޯބިވާ ބައެއް ނޫން. ލޮބުވެތި އަޚުންނޭ، ކޮންމެ ގޮތެއް ވެސް ނަމާދާ ބެހޭ ގޮތުން އައިސްފައިވާ ޙަދީޘްތައް ބައިވަރު، ވަރަށް ގިނަ ޙަދީޘްތަކެއް އެބަހުރި މިކަމުގެ މާތްކަމާ ބެހޭ ގޮތުން އައިސްފައި. އަޅުގަނޑު ޖަމާކޮށްފަ ހުރި ޙަދީޘްތަކެއް ވެސް ބައިވަރު އަދި އިތުރަށް އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑު މި ފޮތް ކިޔާދިނުމުގަ މިބަލަނީ ވީހާވެސް ކުރު ގޮތަކަށް ޚުލާޞާ ގެނެސްދެވޭތޯ. އެހެންވީމަ މިހާ ހިސާބުން އަޅުގަނޑު މި ވާހަކަ ކުރުކޮށްލަނީ. هذا سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته.